แล้วจ้า ได้อีหยังเด้ ได้อีหยังเด้เนาะเฮ้ย ได้อีหยังเด้ แบกมาเนาะ สบายดีเบิดทุกคนเนาะ มื้อนี้กะเขาจะแจกข้าวโพด จ้า เปิดโลด เปิดโลด เปิดตัวนี้ จ้า มีของใครบ้างเอ่ย ของเอื้อยตุ๋ย ของหลวงพี่มนต์ ขอบคุณหลายๆด้วยจ้า ของเอื้อยสี เอื้อยสีจ้า ของอำมาลา บอกจะรับแทนละกัน ของเจ๊เจี๊ยบ ข้าวลุกๆ มื้อนี้ข้าวโพด ของเจ๊เจี๊ยบ มันจะมาสี่ก็ได้หรอนะ เอาเจ๊เจี๊ยบได้เลย เจ๊เจี๊ยบแน่ ของอากี้ จ้า ขอบคุณจ้า จ้า ขอบคุณหลายๆนะจ้า จ้า นี่หลายๆเด้อ ปะ พูดด้วยค่อย เพิ่นอยู่ผิดจ้า สวัสดีค่ะ ของหลวงพี่มดนะคะ ของหลวงพี่ ขอบคุณนะจ๊ะ ให้ร่ำรวยๆ บ่เจ็บบ่จนจ้า จ้า สวยคืนเด้อ คลิปนี้ก็ต่อมื้ออื่นแล้วกันพี่น้อง จ้า แล้วเนาะพี่น้องก็พากัน อันนี้ก็บ่แม่นบ่ ฉลองวันเกิดบ่าวน้ำเนาะ เออ มื้ออื่นจังว่ากันอีกทีหนึ่ง คลิปนี้ก็ได้เนาะ เอาเต้นมึงดูเอ้ย เต้นมึงดู เต้น อันโซนแก้ว แฮปปี้เบิร์ธเดย์ มันอัน มิดสมออีก นึกว่าเธอไปใส่พี่น้อง ลักปลูกหมากแตง เออ บ่เอื้อไปอันเก็บดอกไม้เนาะพี่น้อง ไปเก็บดอกไม้กับคนดอกไม้ นี่ทำไมไม่เอาสอบนี่ โอ้ย อย่าถัดจ้อย สบายดีตอนเช้าแล้วกันพี่น้อง หลังจากที่ว่า มาแต่วันเกิดเพิ่นเมื่อคืนอยู่บ้านอำมาลาเนาะพี่น้อง เช้านี้ก็คือพากันมาเตรียมสถานที่บ่งผักอีกแล้วพี่น้องมื้อนี้ อันนี้คือ น่าจะเป็นคอสม่วงมั้ง ตัวนั้นใบหยองๆ เบี้ย เออ สลัดแก้วเนี่ยก็พอบ่งเลยเฮ้ย สลัดแก้วกับอิตาลีนี่ อิตาลีนี่ กันนั่นแหละจังวะ เธอปลูกมะแตงเหรอ เธอลงหมากแตงพี่น้อง ลองดูสิ รอบนี้จะได้กินใช่ไหม ไม่ได้กินก็เลิก เพิ่นลงหมากแตงสี่ล็อกพี่น้อง เพราะว่าตัวนี้มันยังคาอันผักกาดซอมอยู่เนาะพี่น้อง คันสิทอดถิ่มก็บ่ได้เสียดาย เฮ้ย แมงอันนี้บ่มีบ่ตาย ไม่ได้ก็อยู่คือเก่า นี่พี่น้อง มันจะเป็นเหี่ยนๆ เนี่ยแมลง มันเต็มอยู่ในนี้ อ๋อ มันเป็นเพลี้ยกระโดด นี่ไหม เนี่ย แมงอันเนี้ยกิน นี่ไหม นะ กระโดดหนีแหละ เนี่ย นะ แล้วก็หมดปัญญาเนาะ แมงหลายพี่น้อง ศัตรูหลาย เฮาก็บ่ฮู้ว่าจะทำอย่างไร เอาปลูกไปก็ไม่ได้ขาย เพราะมันไม่สวย เนี่ย อย่าขึ้นอันนี้แหละ เนี่ย กระต้องกระแตงอยู่เนี่ย ลูกค้าเขาก็บ่อยากซื้อ เฮาผู้ปลูก เฮากับ มันบ่งาม คืออันนี้เด้อนี่พี่น้อง อันนี้เด้นี่ เจ้าสิเอาไปขายแนวใดนี่ กระต๊องนี่ สมัยจิ้มแข้วนี่ แต่เอาไว้กินเท่านั้นแหละ เดี๋ยวเพิ่นกำลังลงหมากแตงอีก เพิ่นว่าสิลงอีกหกคู่หกล็อกเนาะพี่น้อง เป็นนานผักเก่านั่นแหละพี่น้อง เฮาก็เสียหญ้าออกแล้วก็มาเฮ็ดอันคู่หมากแตงบัดนี้ เด้ เป็นล็อกจั่งซี้ เนี่ย เป็นล็อก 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 ก็ปลูกเป็นแถวไป เดี๋ยวเฮาก็หาไม้มาเฮ็ดอันข้างคือหมากถั่วนี่ ปลูกให้สี่นานนี่มันขึ้นซะก่อน จั่งเอาลงอีกนาน จั่งเอาลงอีกนานหนึ่งเนาะ ให้มันเป็นรุ่นเป็นรุ่นไปเนาะพี่น้อง ได้ให้ในเด้อรุ่นนี้ เพราะย่านแต่อย่างเดียวนี่แหละ เพี้ยกระโดดนี่แหละพี่น้อง ทำเยี่ยงไร หมากแตงเพิ่น มัดติด จับบ่ได้ อิหยัง มัด มัดมาแต่ไสอีกแล้ว โห ทิ้งไปทั่วทีปทั่วแดน เจ้าบ่เอาหลักไปต่อ เดี๋ยวเธอรดน้ำพี่น้อง เฮาสิพาไปเบิ่ง เฮาสิพาไปเบิ่งหมากถั่วเฮา เฮ้ย มื้ออื่นจั่งเก็บเนาะ มื้ออื่นจั่งสิเก็บขายพี่น้อง นี่ไง หมากถั่วเฮา ได้แล้วเด้อทุกคน หมากถั่ว สั่งจองกันเข้ามาได้นะฮะ ทุกคน อันละ 10 บาท 10 บาท นี่ มื้ออื่นซะเนาะ มันคือบ่อยากหลายปานใดมื้อนี้ หมากถั่วงามๆ เด้อพี่น้อง ถึงเทศกาลหมากถั่วแล้วนะ ถั่วก็สิเป็นถั่วแหล่กับถั่วเขียวผสมกันพี่น้อง เพราะว่า อันเม็ดมันบ่พอแล้ว เฮาเอาอันหมากถั่วอันแหล่มาใส่ อู้หูย เสียหญ้านะ ได้อันนี้นะ ถืกของเทื่อหมากถั่ว อันนี้ ฮะ หน้าบ้านพุ่น ไผเอิ้น ไม่รู้สิคะ โอ้ย บ่ออกได้แล้ว มันเติบหนึ่งได้ หาดู เออ นี่ อัน มันต้องกินไว้นะ เขา มันเป็นแบบ เขาเจ้าว่ากินหัวมันเนี่ย เธอก็ลองไปปอกๆ แล้วก็กินเบิ่ง มันสิเป็นแบบทั้ง คันเมืองนอก ตำเนาะ คันเมืองนอกนั่น เขาเจ้าบ่มีบักหุ่งนะ เขาเอาอันนี้ไปตำก็ได้ เออ นะ ซึ่งก็บ่รู้ว่าจะกินยังไง เพิ่นมาขอผักหอมพี่น้อง บ่ บ้าคักเนาะ เอา ก็ให้หมู่กินก่อนละวะ เออ ถ้าว่าหมู่ตายก็บ่กิน บ่ตายมันโรคอื่นเนาะ ลองเบิ่งเฮ้ย มันเป็นจั่งใด ฮะ เขาต้องผัดบ่เนาะ บ่ฮู้ เอามาแต่ไส ยายบ่จัก เอฟซีส่งมาให้ คือบ่ถาม โอ้ย ถามเนี่ยได้ เขาเอามาทางเอซี แล้วบัดนี้ก็กินบ่เป็น แต่ว่าคุณยายนะว่า เฮารู้จักแล้วมันให้เฮากินก็เบิ่งเนาะ เสิร์ชก็เบิ่ง เออ อันคุณยายนะว่ามันเป็นอันคล้ายๆ อันตำแทนบักหุ่งก็ได้ แซ่บคือกัน เลดิสนะบ่แซ่บ ถอนถิ่มแล้ว มันเป็นหืนๆ คือวาซาบินี่ แต่ว่าอันนี้น่ะบ่ทันได้ลองกิน เออ มันเป็นคือหัวไชเท้านี่ เห็นบ่ มันเป็นคือหัวไชเท้านี่ แล้วเฮาต้องกินแบบนั้นเนาะ คันถามว่าผัดบ่ก็บ่จัก บ่ฮู้ เอากินดิบเบิ่ง เธอ คันซั่นเธอก็ เจ้าคือบ่กินซะนะ เธออึดบักหุ่ง เธอก็ลองตำเบิ่งคือบักหุ่งนี่ บ่เคยกินเฮ้ย ปลูกได้แต่ว่าบ่เคยกิน สิกินจั่งใดล่ะ สลัดแก้ว บ้าเหรอ มันบ่ได้ห่อหัว สิเอาหยังมาแก่ เบิ่งถามเอฟซีก่อนพี่น้องกินจั่งใดอันนี้นะ มันเป็นหัวขึ้นมาแล้วนี่นั่นน่ะ แล้วเราจะไปกินอะไรมัน กินหัวมันใช่ไหม เนี่ย หรือว่ากินใบผัดไหม หรือยังไง เออ หรือเอาไปกินกับลาบบ่ ใบมันนี่พี่น้องกินได้บ่ เราก็ไม่ฮู้เนาะ ไป พี่น้อง พาเราเบิ่งหมากถ้วยก่อน บิ๊กแรมเพิ่นมาขอผักหอมพี่น้อง มาเบิ่งหมากถั่วก่อนดีกว่า หมากถั่วเฮาก็ยังเลาะบ่เบิดอยู่พี่น้องเอ้ย ดกงามอยู่เนาะพี่น้อง หมากถั่วกันเห็นบ่นี่ นั่น สองหมากสามหมากเด้อ หัวหนึ่ง ข้อยน่ะว่า สีเขียวน่ะบ่อยากสู้สีม่วง ความดกบ่ หรือว่ามันเหลียวบ่เห็นบ่เฮ้ย เนี่ย สีม่วงพี่น้อง เนี่ยทุกคน เห็นไหม นี่คือสีม่วง ยังอยู่ อันนี้สีเขียว เนี่ย ใช่ไหม คือแบบ ทุกคนสังเกตเบิ่งเนาะ คันสีม่วงเนี่ย มันจะเห็นเลยอะ นี่ๆ จะเห็นเลย แต่ว่ามันสีเขียว นิสัยอะไรประมาณนี้ คือหมาก แต่ว่าโตสีเขียวนี่จะหมากใหญ่กว่าสีม่วง และเวลาเราเฮ็ดมัดน่ะ เวลาเราเฮ็ดมัดมันสิแบบว่า คันหมากตัวนี้นี่สิประมาณ 10 ปลายขึ้น จั่งได้มัดหนึ่งเนาะ แต่ถ้าสีเขียวเนี่ยจะอยู่ในประมาณแปดหรือเก้า ก็คือได้มัดบักใหญ่เนาะพี่น้อง มันแตกต่างกันตรงนั้น แต่สีเขียวจะบ่ยาวเท่าสีม่วง ถ้าที่สังเกตเบิ่งเนาะพี่น้อง คือสีม่วงนี่จะยาวแฮงเนาะพี่น้อง หมากหนึ่งเกือบ 70-80 เซนเลยก็ได้เนาะพี่น้อง แต่ส่วนสีเขียวเนี่ยจะอยู่ในประมาณ ถ้าคืบดูก็ 45-50 เออ ประมาณนั้นเนาะพี่น้อง แต่ก็บ่ฮู้คือกัน แล้วแต่คนมักเนาะพี่น้อง มันก็เนาะ ก็ดกอยู่เด้ล่ะพี่น้อง เออ หาว่ามันบ่ดกนี่เด้ มันก็เห็นอยู่เนาะ ย่ำย่างอยู่เด้เนาะ โอ้ย ตัวนี้เด้ซะเฮ้ย มันจะแก่ก่อนแล้วนั่นเนี่ย แต่ว่ายังเปลี่ยนเป็นหนี้พี่โจ้อยู่ ยังติดหนี้พี่โจ้อยู่ 500 น่าจะเป็นหมากถั่วนี่เลยเด้อพี่โจ้เด้อ ให้พี่โจ้ มะเขือใหญ่กะอยากตายนี่บ่แน่อยู่ เป็นอะไรบุ ดีๆๆ มีลูกให้พี่น้องเบิ่งอยู่นี่ หมากปาดส่ำกำปั้นเลยนั่นเนี่ย ใหญ่แฮง คือแบบว่า ใหญ่มากๆเลย แต่ว่าลูกบ่ค่อยดกปานใดนะพี่น้อง คือจังซี่แหละนี่ นี่ โอ้ มันโพดน้ำหรือมันเป็นยังไง ทำไมมันแตกอะ นี่ มันอยากตายแน่บ่แน่ ส่วนหมากถั่วดินเพิ่นก็ยังบ่ได้ขุดอยู่ มะเขือนี่ถามว่ากินไหม ไม่มีเวลากินนะพี่น้อง มีแต่เก็บให้เขาเอื้อย เขาเอื้อยก็กินอยู่เนาะ ฉันก็ให้เพิ่นเอาไปต้มเนียนกินเนาะพี่น้อง โอ้ย เฒ่าข่อยคือถิ่มแล้วนี่ นี่แหละเนาะ เช้านี้ก็ทุกคนก็คือ ปลูกมะแตง ดูมะถั่วเนาะ เพราะว่าหมากถั่วเฮากะ โอ้ ถ้าดกจังซี่กะ เดี๋ยวอันนี้คือล็อตแรกนะ จะบ่ทันหลายเนาะทุกคน ถ้าเฮาได้เก็บไปอีกสักประมาณรอบหนึ่งหาสองรอบ เขาจะหลายแฮงพี่น้อง เจ้าเฮ็ดหยังเฮ้ย เปลี่ยนน้ำเป็ด เสียหญ้ามื้อก่อนบ่ได้ถ่ายคลิปพี่น้อง แปนคักอีหลี เฮ็ดเอิดเติดอยู่ในนานหมากถั่ว อยู่นี่นะ ตัวจะแก้อยู่ เสียหญ้า มันก็แปนทางยงทางย่างเนาะพี่น้อง เห็นไหม ก็สวยกะไร ทั้งผู้ก็เสียอยู่พี่น้อง แต่ว่ามันบ่อยากไหว คือความหมายเสียหญ้าน่ะมันเมื่อยเนาะ ก็สิเสียไปเรื่อยๆ พี่น้อง ค่อยเสียไปทีละนิดทีละนิดเนาะ คือสองนานนี่ก็บ่น้ำเพิ่นก็เสียแล้วนี่ สองสามนานนี่เนาะ แล้วก็มื้อวานเพิ่นก็มาเสียนั่นนี่ เพิ่นก็มาเฮ็ด มื้อก่อนบ่เอื้อก็เสียอยู่ในอันข้างหมากถั่ว เออ เนาะ นี่แหละผักก็ได้พี่น้อง เดี๋ยวเฮาก็สิลงมือต่ออีกอยู่พี่น้อง เนาะ เพราะว่าเบี้ยผักเฮากำลังเริ่มใหญ่ ก็สิเริ่มบ่ง เริ่มอะไรเนาะ เออ ส่วนดอกไม้เพิ่นก็ลงพุ้น สวนพุ้นเนาะ ก็เหลือสองลอกนั่น บ่ฮู้ว่าสิเอาหยังลงต่อ พังเบิ่งซะก่อนเนาะพี่น้อง ก็ตัวนี้ก็จะเป็นหมากถั่วหมากแตงเนาะ ลอกๆ ตัวนี้จะเป็นหมากถั่วหมากแตงไปพุ้นเลย แล้วก็ดอกไม้ทางพุ้นเนาะ ก็เดี๋ยวจังอะไรยังไงกันอีกเทื่อนึงเนาะพี่น้องเนาะ สองเฒ่ากับไปนู่นนี่นั่นบ้าง เออ เฮ็ดเวียกในสวนบ้างเนาะ เดี๋ยวบ่เอื้อก็สิไปหว่านเบี้ยสลัดไว้อีกเนาะพี่น้องเนาะ เพื่อว่าได้ขายสงกรานต์ หรืออะไรยังไงอีกทีหนึ่งนะทุกคน อันนี้ก็เป็ดเธอ เป็ดเธอ เป็ดเธอ กุ๊ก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  ไก่ข่อย ไหนอะ พู้น อีหัวฟูข่อยนะพี่น้อง เห็นบ่ นั่นน่ะ นั่นน่ะ หัวฟูนั่นน่ะ อยู่แจ๋พู้น ขาวๆ อะ ไก่หัวฟู ซิลกี้ แม่นเหรอ ซิลกี้แท้มันเตี้ยกว่านี้ นี่มันซอดแล้ว เนาะ มันเป็นลูกซอด อยากได้อยู่พี่น้อง ไก่การ์ตูนน่ะ อันนี้มันซอดแจ้แล้วนี่นะ เออ จักจะได้เป็นเป็ดผู้เจ้า จักจะได้เป็นเป็ดเขา นั่น ก็ถือว่าใหญ่ไวอยู่นะพี่น้อง เมื่อวานซืนนี่ก็ลูกค้าก็โทรมาเชียวๆ อยากได้เป็ดว่าซั่น ครบรอบ 40 มื้อ เอา ฮอดเลย หากว่ามื้อนั้นเจ้าหากว่าเดือนเกือบ 7 มื้อ 21 แล้วเด้นี่ แม่นบ่ 40 42 มื้อ 42 มื้อแล้ว เอาขายให้ไอ้แขกได้แล้วซะ กำหนดมันหก นี่บ่ 65 ไอ้แขกเราย่านมันโตใหญ่ ขายให้เราได้แล้ว 65 มื้อก็ขายได้ โอหารจะกระเบิดเจ็ดแปดเป่าบ่ ปอดโธ่ มันใหญ่ขึ้นมา มันบ่ได้สู้เปลืองเบิ่งนี่นะ เทให้กินเบิดมื้อก็บ่เบิด ตอนยังน้อยถ้ามันกินเอากินเอา เนาะทุกคน นี่พวกเหลือตาย มันเหลือสองตัว เพราะมันว่าไม่ตายตัวนี้ เอาอีกหน่อยนะเสียละ อุ้ย ไปทุกคน คลิปนี้อำลาพาจากก่อนแล้วกันเนาะพี่น้องเนาะ ตื่นเช้ามาก็คือ ชีวิตเติมเงินเดี๋ยวมื้อนี้หนูไปใส่สิหาหว่านเบี้ยผัก เหรอ ขี้คร้านไป อีหลีติเฮ้ย จะไปไหนต่อได้อีก โอเคนะทุกคน